Ai ni chak idal pa ru be til azule tak sa zo na dal pa tu da hin ma ang em em be the kan ni thaba em em be the kan ni nun duam lo taka pol dal pa mang ve the rem kan ni chung tu kan hne an dilom hne spin kan ong tak zo alo ni man to takin ni le kun chi na dal pa tak sa zo ra khoi kan chom mai kya lama tharau lam thila poi khoi na bok nen kan lam mun pa sa bok tem che ni tu ba ha the zong zong ni ti to sa le dak la dans une certaine zone où on se met pas quoi tu vas me ça tout tout ça il là les sorti ça mitium du écoute ta quand il faut tirer amen quand là tu peux tu sais où là tu vois là ha ni tun là quand tu tapi sort lo zia allo lan mate quand tu tapi allo sort lo tak mieux tu vas sortir ni na an tire mani ma se chic chic la leidan ne pathian dan ai nan lo na kan sa kham lo nga leidan a chu mi chu tha thin na na chu kan chu a men nong tha ve thin ani de ve ma se pathian dan a chuan a lang changa a lang lama pathian du zo ka chu thin na hian a ti thin tu thin nong a ti that lo jan chu ta tat nei ni ki se theo o de khin na na mi khot na kal pe tak chu chiat an to in an ma di pon on ral tuan tam be mai mi mang an nia pui thei tak chu an ma len mang an nia pui tuan nei le mai lei dan ong phan pa tro ong phan pa de wen ong phan pa ma se tharau dan a chuan kan thil thati na ati tu la ma om je le ong dan te ma se chu chu kan hiat thei mai ro wa nga kan thil thati ma nga pa ti kan chu tak dan te he ya poi lai tak dan chu kan thil thati pa thep kan chu ka a poi ber phon ro wa ama that la kan chan ro tu ja min chhat khen ti ro tu an chak thei ni tu a poi la ta kan ta ni mo pe te sa la so chhat ta chak mai kan ti ku ye se lu tu ka la wa an ni ta ka chu bai bur sia mu thap kan ti ko so lo khe ni ka du ti la ni tu so ro so lo tak tak ken pin zu do ta ni a ta pu tu un kan ti ka ti hian mo min om te ve da wa ni a kan ti thad lo ni ai chuan ani de ban kan ti thad lo ni ai chuan min om tle a pathian ma mo lo pon ni sian thei ka tan ei hi ma se kan ti thad ti chu le da la chuan dem tu ra om lo in chan om ko ve na chuan thad tu ta ma se pathian lang thila kong ro su lo om se ei phalo ti kha ni tam tak kan chui ngam tar wa ni ei hi la na chiang ta dal ni so hin chan la ya a thu soi te kan chia ra nga a ve kan chia te le lo ka sei de khat la ma sia tam pa ma tha e ho ไทยบุญทุ่งจ้าสมเด็จพระตุ้มจ้าสมเด็จพระตุ้มจ้าสมเด็จพระชุมนาจันทร์นี่เนาะหลังนี่เลยเขาเรียกตู้เลสหรือไซเบอร์เวกเตอร์อินทร์จงอภิเษกปุจินาเตมหาเดชเตจุราเตจุราเตตู้โสมาประคับอินทร์ชีนะดานภูโพยหมอโจเกลนาเตข้องอินทร์เตรินอมนาเตจูอินทร์ไหลทาเสียชีนิบาสิลาจุงจูอสิลอินทร์ตีตุเน อดัมเตโจติทุจวงลวินนังนี่ช่วยตุนิเดลทอซีสิฟายาสะฮองไซเลนซิชิเตโอเลคะเซียตุเลฟริไซเวลเวกเตโออินจุงอติเกนาวเลเซงปอนดังอินซิฟายาอะชุงเอโรจูเดลรุงนะเลอินซุงดังนะอินอะคัสซียาเซียทาซุมปะทุมเคนนาวฟริไซเมลเนาวเลเซงชุงดังจุนซิฟายฮะซะโรอะปอนลัมโก allow fight thing na tu rin le khaziap tu le free cyber vec te o in chung a ti ke than hoi wa pon lam mo ta ka lam a chung lam e ro chu mi thi ru le mi thi ru te bo le mi thi ru te le bo lo tin re nga khat am te chu in mi asin nang ni po chu tiang tak tin pon lam a chuan mi sing ni tu in fel ka tin in lam chi na in chung lam a e ro chuan ve ve na le chuan na in in khat si a nang ni le khazia tu le free cyber ve te o in chung a ti ke zol nei ho than in te in sa an fel than te ko in chai moya ta bi pan pu te dam lai khan lo om ve ma ila zol nei te sen an chuan na a chuan kan tel de la bang in chi chi chuan zol nei ho khat tu te fa in ni ti in mình sẽ tiếp anh ấy in cụ thể để phòng thu bị khát phải mấy rồi u rồi thế u
ตัวนั้นอาศัยกัจฉาคันสวัสดิ์ผัดเป็ดที่บ้านมุลาอมเป็นผัวจบนิมิตรเราปั่นมาลักเกี่ยวคุณนายเราเขียนได้ตอนสวัสดิ์ผัดอีเป็ดเราคนอีรวนนี่อาจไม่ต่างกันปากขันหม้อที่ส่วนทุกอย่างเลยมันอันรับแต่การเสียเวลาดีสุดแล้วที่ส่วนพ่อแม่เราพิงกันจำลายแข่งขันรับเพียอันเป็ดดันโปจูไทยเด็กน้อยสวยนานเนี่ยขันเป็ดเด็กขับผู้ดีหน้าปากที่มหัศจรรย์อาจจะทับปนิ เกณฑ์ที่คุณอังกฤษเซปุ่นเซนบุคัดปุ่นวางบุคัดพอตาลอยเป็ดดานิมาเสียสวยทะเลสวยทะเลละพันธุ์สายเบอร์เบอร์เต้าจวดปีเกนู้เล่เทียนป้อนลำมีสิ่งที่อาเจียนนี่ให้ตักกระดูกเอ็มจูนู้เล่เทียนจูอาชูวานู้จุดเทียนปุ่นอาทิตย์ละวะอาป้อนลำมีสิ่งที่ไม่ละอาชุ่มบักนักฆ่าหน้าฝ่ายปุ่ยพะโลอันนี้เกินแต่คิดทุ่มหมดอะไรดีส่วนสวยทีดีอารมณ์ทำให้ง่ายอมมั้งเงี้ยการเชื่อดอกดาวด้นมั้งเงี้ยเทียนป้อ อาชุ่งนะมาจ้องกันขอละอาป้อนน้ำมาซื้อทีนมาอีละอาชุ่งเต็มผมนะคะน้าฝ่ายปุ้ยซีละทุกสัวอุ่นดาตุกสุภาริสัยกระป้อนน้ำที่ละจนอันเสร็จลุกตุกอันเดียมขาอันเที่ยงนิ่งเวรลุกตุกจู่จับป้อนเราทิ้งฐานตีเวรนี่สวัสดิ์ผัดเป็ดจับพารองเงาช่างเนี่ยในด่านตรงกันหัวล็อกมาปัจเจียนทั่วลงเต็งนี่โอ้ยเต้โอ้ยเต้อันเป็ดกิมเอฟเอมันนี่อันเป็ดกิมเอฟเอมาสวัสดิ์ผัดอันเป็ดกิมไลฟ์เรื่องคาน แล้วหรือส่วนโน้เล็กแข่งป้อนน้ำมันชิลทีนโน้เล็กแข่งจะป้อนน้ำชิลทีนมาอาชุ่มบักแม่งอธิบายเราหรอกกำลังล้ำตักสลังล้ำมุทิคนเตยจู่ทิวติมเร่งนะคะที่เราจะลิ้มชิมไปหรอกก็ถิ่นลุงเห็นล้อมีบาลทัดเสร็จก็เสียไม่เห็นให้เจ้าสวยตาล้ำมีสารมาก็สวยค่ะจุดดอกก็เก่าเปล่าเบี้ยอินกับเซนตาเบี้ยอินอาชุดอุลุกตัวอินกับชัวคุณพิกาเอ็นฟ้าว่ามาเสียก็ถิ่นลุงจะเบี้ยอินอาเทย์เราฟง อันนี้เทียมอินเดเวเชียนอันหลังละหมาดส่วนสุดดอกถูกได้จนเบี้ยอินถูกสะพายจกตัวอะโมยันนี่อินส่วนบุตรบุตรเตะขาดเดี๋ยวเอาลงเด็กแน่ๆสุดดอกเราเช่นอินเฮาเตะอินส่วนเตะเอาเล็บเอ็มตะเสียอาเทียดอินส่วนละกาฟิลิมมาอีละกันในตัวนั้นส่วนเบี้ยอินอ่ะวางอินกาฟิลิมหมดเต็มสวยใจละกาฟิลิมเทียมหมดเต็มเทียม กันในตัวนั้นส่วนเบี้ยอินอวังอินอฟิลิมเทียมหมดเต็มเทโลข้าข้าปัจเจียนทัวร์ฮัสซันนันตานีแล้วในส่วนอันที่สี่ส่วนและอันเป็กกิมโลอันเดิมอโลอันเป็กกิมชัวอันนี้จะให้ตัดขนาดเย็นอันที่ส่วนกินเราอันที่ถัดอินอันนี้จะส่วนละเอียดจัดจ้าจุดจุดป่วยที่เอ็มไม่นี่โน้เล็กแข็งจ้าโป้ลำซิลมาอีละอาชุ่มบักได้นะฝ่ายกุยระวังคานกันหลังจ้างกันที่ถัดอินฮีโดดในเรามาเซ จู่ระถิ่นลุงเฉียเห็นฝ่ายใต้เรียกตกลงจู่สุดท้ายตะชักในนี่ชั่ววันขึ้นเกี่ยนมาจู่อินเป๋อันในรถแองทิ้งลุงในผุดมินติโดนตันจู่กันกูตะกันเป๊ะขังไงแล้วอีส่วนไอ้หน้ากันถิ่นลุงล้ำกันถิ่นลุงล้ำแองจะชี้ตรอจุดเดียวนี่ชั่ววันปัจเจียนทั่วไอ้ลงเต้ไงอาเขาที่เป็นจุ่มเงี้ยอ้อยเน็ตเลยพอตั้งใบนี่สมภพเป๊ะกินหินปวดจุกคนเดียวใบบุญละอมงัดใบบุญละเปรอุอาทิตย์นี่ อาม่าชุดเปรอุอาทิตย์ไปกินทับทับมาเสียทานเมื่อวานอาทิตย์เลยอ่ะทานชุดวันจอยวันใจมอยวันหนึ่งวันสิบไม่ละอาชุ่มอ่ะมีที่ร่วงตรงทับอืมอาทิตย์ทุกอาทิตย์ทานเมื่อวานอาทิตย์อันนี้ส่วนเมื่อทานเนี่ยมอยวันหนึ่งวันอ๋อเมื่อทานอันนี้ส่วนอาทิตย์ที่ดอกทางร้อนใจละ เราทานเนี่ยเชียงเดียวมังเราทานได้ไม่หวังแล้วในส่วนส่วนตุ้มตักขาอ่อนหลังโดนตานี่ทานด้วยบาตเตอร์วัตเตียทานนี่กันใจจะแข็งหลบตุ้มมาชวนเมียวสถานที่อันเมริกาทานออกมาเมียวสถานอาโมยฟูการ์คันเมริกาทานจะคุ้มไหมอ่ะอันนี้เอเอ็มมีน่าหลังนี่มาเสกการส่วนตักตักโดนชวนเมียวสถานมวยฟูชุ่มอาคารหรือหวังเท่าตัวคุ้มอันนักตัวเชียงเดียวจงเรา ทิ้งทานกินเร่งตีนลมมันจะต้องถิ่นนิ่งนิดหน่อยหมดแล้วสติสติจะต้องถิ่นป้อนนี่ละการถิ่นลุงมีเสียลำตะขันตัวไฟแข็งเยอะเราไปที่ประเทศทุนจะจัดไหมจุดสุดท้ายส่วนมินบูดานี่ลายคานโดยทานและเจงทานเจงกันติดขึ้นกันเนี่ยเจงทานและเจงเราทานที่อลังดานไอ้หลังเรือเนี่ยมวยจอกอมเบนมวยจอกอมเบนมาเสียเที่ยงลิ้มจอกทางโดนเราทันตุรอมเราอันดีเกิน
ko vela kan nam dan ai nang vek ne anglo vena sa anglo vena sa lutu ama chu pathian chuan kan nam da la ni lo kan sim le tak sia ni chu ta chu no tha na ta a thiang jim chong lo ang chia khan noi lo tha na ta po thiang jim chong lo noi lo tha na ta a thiang jim chong lo ang chim noi tha na ta po thiang jim chong lo ti kha lo ni so sai ti ma ni chuan a soi tha le a soi tha je la ru te wo a ti ta mi di mai ni Rute what he like hard and the cuts one. But he and two's all up picking tough up the drone, long is all. And then car. The pain is so gay, he loved the rope, but he has so to money. He can't check for him. More. Gay, he loved the way, can't he? He do the zoo in la, he do the water la, he do the chicken cutting or more, he got so to money. He'll tell her 40, he lock and miss, he had a tap wheel. Lang Lama got he'll tap, he so got him no silly five color. He. Lalu di sosial itu mana? Elai tak kira apa yang buat lontar ni tu. Tapi kalau ni awak kan suara orang hebat drumin tinggal cakap. Amat tu lantar nak tu kain tahu ni sudah ni kobe lah. Nai lo tan, ai tu nai tan tu mau di tegur lagi lah. Masa tan di tan tu tu kan tu tiang yang nak kan tu mah. Ni kan tu bawang tu tan kan kau. Elai tak kira itu tan ni kau yang buat mana? Ni tu lo kan tu tan kan tiang lo. มีกันผุนกับตัวมากันทานกันเตียสู้ทานกันติดตะกะจูนน้อยทานเตียออกมาน้อยลงทานเตียออกมามาเซน้อยลงทานเละน้อยทานค่ะอันลันดาในชาวมาเซอันมานี่รวงตู้มีรวงค่ะไอ้ชาวเทลังเฮ็ดโตชินลูเฮียนกำลังระบกที่ทัดที่อ่ะฝ่ายคุณจักลงตีข้าปะเทียนทวนตุเตียนอีส่วนใส่ห้องล็อกกีฬาปะเทียนทวนลงวางเงี้ยรู้ละตีอีส่วนอันอ้อยจุงินอันเป็ดลงวางเงี้ยปะจุงินAn pekim jangan maning ngai soi isuan, isuan terus soi hiang. Masih pak soba pak pek cut pak cok ngai bai bulami, bai bulami ni lai kan, bai bul ang kap kap an ti kan an ni ngai kamei masih, an ti dah cium lum lam ikhsi cepo dek dek lem le kan, fai zai le si lo. Cuk bawin han soi lo oil lo la, mi kan pu ma, kan pu ma han cuk na takin basuk cium mai la, rong loi tak tak pun loi cium mai la.การมีภูมิจนใจเราปั่นเท่าเท่าอันนี้ได้เลยกำลังมามีด่านเฟลแต่ให้หนึ่งน้องทีนึงหลังละมาจนลมแต่เฮียต้องทีนึงสักที่เฟลจอยมอยต้องจะพวกละทีนพวกใหม่ละก็ทีนัวอีสิบจะโป้เด็กเด๋เส้นเหล่ข้านฝ่ายละมาปั่นช่วงเนี่ยจู่วังเก๋นี่กี่เทนเดียวกันติดตะขาฉันขัดใจฉันเทียมเทียมตลอดวันนี้ไอ้ทีเมื่อขัดลายเขาลุงเหล่าพ่อละสมทบกับเศรษฐุจู่วังกันเปิดปีหน้าขันข้าราชการจนเอาละท้องเราอ่ะด้วยเกิดข้าพ่อละมันเนี่ยกันบ้างค่ะเทนินกันเทียที่ปูที่ปูหักกันเราต้องเสพเสพปะมีประคัดข้าวลุงตาอันนี้ก็อะไรมันเราอุ้มข้าเราเนี่ยอารมณ์จานข้าพ่อแล้วกินกันเราเชิงภาษาร้านชุบชื่อเราที่ที่บ่อยยกสักทีก็ตัดเออเนี่ยองค์จุ๊บจ้างคันเนี่ยมีตัวใหญ่ละกัดอีทุกสวยชากัดที่วิ่งถึงละมาเสียก็พูดตรงตักใส่ในเด็กทีนั้นเอ็มก็ใส่เด็กทีจู่เอ็มมาตักตักกันที่เที่ยวอุตส่าห์นี่เขาพูดจ้ะยังไงตีเที่ยวตักอยู่จะเจ็บเดี๋ยวก็ส่วนทิ้งเด็กปกันเราใส่เด็กทีน่ะเย็นเอ๊ะชุดที่เที่ยวง่ายมากตักอยู่อ่อนไม่ยังชุดอินเดียพายเขาตัวง่ายมากตักอยู่กลางเย็นไซน์นัทกินตัวง่ายมากตักอยู่อินเดียพายก็เขาตั้งสุกมือเล็บโรตีเวสันหูจางกันเนี่ยก็เอ็นงวดงวดทีละนิดหูน้ำกระตุ้นตุกตาอาดิการสิคิดถูกเพี้ยนสายนะตุกเพี้ยนหูน้ำมินเอ็นขามาฮาระอันสักกับเรื่องมันเสียสักเขี้ยจังตัวนึงพูดตาลังสอดทิ้งเงินกระเตียอาหารตุกเลยโอ้ไอ้โดนเนี่ยสายไอ้จักเอ็มไอ้สักเขี้ยจังเตะทีละอาหารช้ำคู่ปังที่ร้องเรียกปุ้ยปุ้ยลูกเทียสายถัดหุ่นค่ะสักเขี้ยจันน่าหนักจังไกลกันทัดเจ้าเนี่ยอันเดียกันสักเคียจังตุฉันพูดจ้างอารมณ์มีอารมณ์ปะเทียนทุนจะไม่เนี่ยสักเคียจังเทลงสายเนี่ยถึงรั้วเราจะหุกเทียงเฮียนคือโตมีสิ่งเฮียนถาพวกร้อนไหมต้องผมจับตักตักปอเสียมาราทุ่มเรียนปุ้ยปุ้ยปอเสียมาลงเรียนปุ้ยปุ้ยตักปอเสียมเทียมาเสียอดีเทียมีอารมณ์จะเทียงอยู่อดีเทียจับอาชีพจับการสิ้นตัวสุดท้ายหน่อยว่าอาชูก็มีรถติดเชียงยิ้มเลยตุ้ยส่วนนายวาร์ข้านอาชูติดเชียงยิ้มพายฮัลโหลจับตัวเองมากันที่ไทยเราปีที่กันสักโลสิบกันเดียวอาบิดาวาร์เวนยังกันอาโลผมไม่โอ้
along the mo, at the fat can say my last. Kapu kasoy sa tilong niyang katwa. Ah, sa tilong niyang atit. Sa ay natok, chua at saka aliya na hukunong kapit at fingin ni Klemakia ah. Kan hufong wa niya. Amaro chua sakya chang tusun at hain kang kaya na nila o hiyan. Mihing fin na lay mihing trap na hiyan tuy takin tin ma ilalang tama. Kan tin lung takituro mihing in ati tiyang yung pangya lo. Tlan kan ti pay, tlan kan ti dang lang tay na bero chua. Mi ruang ni lon kan phum na zo khat lo kan hoi the ania kan chai moi the ya ma se kan phu ma kha na thiam din pu pha lo tro a fiam tu kiam che chu lo so min du ba ni tan tu ba ni ka soi thi na he pa tin thu tak ni so a mi chu da ni an na e ma lo ni thiu cha kan ti tu ro ti a thu cha in chu kho mi kri ti ra ni da lo pu pi che de ta so pa tin thu tak soi ra tu chi ya ta na da ni a thu cha sa ti a soi ra tu mai mai la i po che tu ga ni ai mai ton dia dia tur ni ti so athu a cha a ma se in mai ton hun ta ka lon kan thin lo he thang ma za ki ke ma ka lon ni pu di la te par di te mori te zira te so la khatan pe a an per lo na i so dem na mo lo an pe kim ti na ni ma se an pe kim chungin la li so dum ta u a te tak ki he a te khang la la ke ni ki ta han ki so ka ni kan than wa kha an no che do la wa khan ma ni lai na te chu ฟันทราบอปิงซอมเทมิอันเดียบุคาตาซวนไลนาในเตซวนกันซอนโลฟัลโลนิบูโดซาราดอกเชมไม่ไอคาซวนซุตาซวนอัพพอร์ตปอร์ตจิคาอินโฟอันออนตาคาเชียนเอเอ็มนะซุทานมอยตะกามิเลมอยโลตะกามิเฮอัตเตนอมลามอะเรนอลันดานะอมอยเลมอยโลคานเชียงลิมเลเชียงลิมโลอะเชนทาลอะเชียงเมยันกาจิกะชิงลาลิซวตุซอยโล more tak si rin tak lo sai kiam se hi kan lam da ang sut lo chen ka chu in khom kim lo man la thak thak te chen ka chu in khom ngai ne lo kum kon ve te om the om the thak me ma se in khom kim pa chi lum po chu i sik ta po de de la khata in khom ngai ne lo pa chi nuang tho lo ni si ka khan so ma pa pe dik thak thak bai mu se ka ti dik thak thak pa chi lum po i sik de de hlem le mi wat abang song si la That's your man. Let me sort of talk about what the affan Fiadon. Oh, Katia. Ah, I'm saying before my lucky knee. But whom like and some baby. Canoe talk and sort of a knee talk and sort of a cup of tea talk and so on. My knee house are all my luck. Me and Tap ever wang in more better doesn't can happen to say that home. Ma say, Andrew, some need to rush one. A poor of a gun of our car. ท่านประธานตู้กันอยู่ปูมาหาเช่นคาโลกิตู้มาถึงกันไงล่ะก็เสียเมมชั่วไกลนี้ที่ละมันนี่เราคันติเฮียนอีดูละซูรุยละอีดูละรุกรุละอีดูละอุเรโรติละมันนี่ล่ะเทคตบช่วยตุตอบมีฮิงเฮียนกันตักไซทิลทาติจงซงติฟังกิมเทมาอีล่ะไบบูเซอคับคับซอมดิกมาอีล่ะอาเซียคางซอมดิกตู้ทิมลุงฮิอะโลเทียงเฮียนเนี่ยซอมเราปะเทียนตุยัน ตะตะอาจารย์กันติถ้าเทียนมีผู้บรรลุอาลาที่เวลาที่อาจารย์กันดักทะเดวเนี่ยออมเทียนให้ง่ายชัดๆไม่ดีการทิ้งทีกันลงไปตะตะเขียวเดียวหรอตะตะอาจารย์ปุ้ยตะกะลงสุดต่อรู้เตอูอะไรที่เลี้ยงหาละรู้เตอูที่เขาขารู้ดอกระชุนเองแต่เราไม่เลี้ยงหรอสมบัติเป็นเมฆแต่เป็นกิมเอ็มเอ็มเต้อันนี้ข้าอันนี้ตะตะอันเช่นด้วยด้วยแล้วมันจะเราเอ็ดดูว่าจะสวนข้ากันแล้วดีเสีย รูลมีเสียลิ้นกันนักกะละนี่ที่อะไรกันจุกันตักสาขาเทนด้วยห้วยแล้วมารู้ฉากกันหรอวะกันเปลี่ยนมั่งชุดลูกมาอาจจะมาเปลี่ยนมั่งเท่าละนี่เอ๊ะมาเสกันถิ่นลุงมีเสียชัวร์สักกะถิ่นลุงมีเสียเราเนี่ยก็ได้ติดเขาแล้วนี่ซอสใส่ตัวมันนี่ที่เห็นซอสใส่ได้ละปะเทียนทุกคนโอ้กันติดเทียนกันคุณเลยกันเกจวนโอ้ยติดมาเสกันถิ่นลุงเสร็จแล้วปั่นปุ๋ยสีหลอกชวนเทียนชุอาโป้หนักกันมาสิลเทียอาชุ่มอาโจกันขอดทัศน์เสีย
กะติกะติชิดะมีเฮียนประเทศทุจิกะตักเสกจอนดอกกะรินตะตันกะโลละเวตออสวดลงเสียบ้าคิสวยตุกันเนยละกันจอนลากินลอมีกันพอช่ำเสียติเชียงซอกมามาเฮียที่รันสวยกับไม่ไม่ละทิวติกันตุมลงอายจนกันตุมินกันจอเสียเชียงตักกันชุบไม่ไม่จนจอไว้ละกันจอเสียหลังเล็มละอันเดิมทิวติกันตุมเชียคันกันเสกลงเสียเลยกันจอเสียลงเชียงมันเดิมเชียนประเทศทุปอยเตียสิ้นสักเลียละวะ ที่ดิบตัวมาที่ฟังกินตัวมาตันโลละจัดจัตตาเที่ยวตบเราสองคอมโตเตหีอารมณ์ตระอันหัวซ้ำเลยแค่เจียนตุ้งเต็มจัตโป่ยหมอกตะกันนี่กันตีละมันเราตีอาวาละมุดเรนเตชุดเรนเตก็ใส่ตัวมันเลยกันไปได้เลยกันตุ้งหงุดหงิดส่งเจียนเอ็นติคมมันมีสิ่งอัดเทียมเช่นพะโลนี่มีส่วนใส่ตัวมัน รู้ตัววันที่เขาขาดตระจนสุดอรรามลำเต็มเลยเนี่ยเบียดในสมภพเป็นเมกแต่อันนอนมีการเรียนสอนที่ขามจะเกิดชวนกันตีอินอันติดตัวมิติเชียงนิพพานเราเกิดเชียงนั้นอันติสวาลินเน่รู้ดีอีรันติถัดจุ้งมิถัดจุ้งมิถัดจุ้งกันรู้ในนับบ่หลงตีละสอดไปอย่างอันที่ไม่ตรอกกันปฏิเทียนคือชั่วอมจักจักเลยชวนมาร์กาบุษเซนกันเดี๋ยวเลยจ้าสมภพเสด็จตั้งขาม อินหนึ่งคุยโฮจะชูอินาอินาอารูเซนฮูอินอาเจียเตจันเตคินทูจูอามาอันโซเจตาอาตีนันนี่จวนอันเฮน่านังนี่โฮจูที่เอมาเชนนันนี่เราอินเชนนันนี่เราอินนิโมเอ็นโฮโฮนลำมาตามิชิงก็ชูงาลูดอาเปียงอาถิ่นดงชูงาลูดลาบิงอาปุ่มชูงาลูดอาปุ่มชูงาอาลูอาปุ่มชูงาอาลูอาได้เลนนาอาชวงโซกบางิน อามาจูตีบอลโหเทเราที่ทิมเชลอมเนี่ยที่จู่จู่ไอตัวปินเร่ไออาเชียงอาทีน่าเนี่ยทิ้งอามาเรียกินมิชิงก็ชูงตาเราชวกจวนจู่ไงจวนมิชิงอาทีบอลโหชีอันเนี่ยก็ชูงอันนี้มิชิงถิ่นลงอาจังเตจวนไงตัวนั้นสวยเตะเราชวกสีชินอินไงนั่นเตะอินไงนั่นเตะรูปรูปนั่นเตะตัวถ่านนั่นเตะอุ้ยเรนนั่นเตะ โอ้นั่นเป็นส่วนนั่นเป็นบุ้มนั่นเป็นหุ่นนั่นเป็นอีกสิ่งนั่นเป็นใส่เชียนนั่นเป็นจับเป่านั่นเป็นอาดนั่นเป็นที่ช่วงช่วงอันนี้อะไรอะไรช่วงเนี่ยช่วงคือสวยรงรงจูก็ช่วงจังอินอะไรช่วงก็มีชิ้นจูอธิบดีจีอธิยาโอ้ข้าราชการทั่วไปบุกข้าอันใส่ใส่เลยตอนนี้ไอ้เราตัวเราเพียงไอ้เราไม่จี ไอ้ตัวเราหลังเตะเจ้าไอ้จีอันนี้ข้าขาแล้วอีสวอหุ่นลายขาชุดเทียนทับทับเป็นอันละสองมันอีกชุดไม่บุหรี่ยันไอ้สวอที่ไอ้รวอที่เขาตั้มเด่นนี่อันนี้เดี๋ยวผมขอสาขาอีสานข้าไอ้ถังลูกขาโอ้ลาบเดียวพันใช้เวทุเลยหกสามใส่จีนใส่จีนผู้ลิบในเราสังหารมาจนตรอก ชวนมู่หลังจีสวรรค์มาพันหลบบกมู่หลังจีเรื่องใดสุดไอ้สวอัดเดียดินเอ็นซ่าป้อนเสอันที่เซ็ตจบเป็นไอ้ตัวนี้เราอันนั้นเสียอันที่มักบักกันนี่ตัวชุอาเซียนดูบางงานขันอันโลโซ่ทับทับอ่ะอันโซ่มีเล่เบี้ยมันนี่มาเซนั้นอีสวอหินจัดลายขันจะไอ้โดนักบุชิลโดนจนไอ้ทำไมเสียข้าข้าอาส่งตัวตาจนจะเห็นมีที่ทับเลยนี่ จะเห็นเดียวไปขัดได้ตามจุกจุกเองนี่เราวินมีตุกตักเราสาคมีเราแต่เจ้าได้สักเราสวยนักเราเนี่ยมาเส้นนี้ตะการชนลั่นอีสวกันตุ่มในกุฏิเราสิ่งเราจักนี่เอ็มพวกการูเรื่องเรื่องจุบกุฏิเราปนสิ่งเราปนปุ่มฟุยอาจจะรอการกันเฉียวจุดอันนี้ข้าจะชวนเอกอินละมาอาชวกแต่ไม่ทันยาไม่ทิ้งที่บอลรอตัวนี่เราเวทีนี่จุบไม่ทิ้งที่บอลรอตู้ตักจุกันเอกันอีนักนี่เราวิน ซาอาเดี๋ยวเราถิ่นลู่อันนี้จ้ะเบี้ยไม่เนี่ยไม่ใช่เชียร์ขั้นชีกันโอ้จู่จู่ไอ้ที่เป็นเร่งไอ้ที่เทียมติดนานนี่ไอ้ที่คานราเกตเชียร์ขั้นขลังไอ้ที่เดียนจู่จู่ใบบุรุษเดียวเขาไม่ชอบตัวชวนอาเสียเมฆข้าเสียอาเสียเราอาเราวางอาเสียมันนานไอ้ตัวถิ่นเร่งไอ้ที่เทียมติดนานไอ้เดียนมู่หลังจีไอ้สุสังหาจนผู้ลิบในเราไอ้สุ
Em sa po ti sen chok chon ai su ni nan ni ati kha bai bu la om lo ti la thu ri tu to thei tak kan yam a om a om ang khan lo zo be chat chat ta ma se kan nei kan in zong zong chu thin lu lu chi la pu pu lu chi pu pu lu chi a ni chuan chuan zong zong ki pu pu tang nei lo chu thin lu tang ni thin lu tang ha ai ku kai ye ni thei la tin mo a soi fia ve tong le ai zo men zo mlo ai zo sen ne so sen lo ti tai la pa ti tu oi lo ne an lo serve oi in oi bible ai so ti zo kha ai lo pa ve mai ai ro ti zo kha ai pa ve mai a ma ro so di ta ka so ai su ti zo po ai la pum pu ya ve so re re chu pum pu ta ngai lo so ti ngo tang ti ngo tang ha tu tem se ku kai na ne Anem, nelo. Elal tak kepoi bukan kan. Mitam tak su asyik dum angkat tihian kan ayah saya bermain. Alang cara asal pasien tu oi tak kanang betul. Angkat masalah insuan kahoh kah. Alom cak. Asal ni ni tinung le pumpui dah hang tiap le hoan itu. Suara le tu tinung ada alam suara le ngah. Anem kah. Ai in der zu pum puya ga tro lu thung a thiang po ai la pum puya a thiang lo po ai la pum puya so le lo so da su thing lu tang ze a ni a in kung kai da le zu ba min klu nan hin thing lu di ti lo tu le ti tu kan ti lo le kan ti ba ga thiang hin de che ri em a ni ba ti le da um to he tu to mi ge tha lo po tin du tu tu chu long ne long de pui pui po xiang thia ma rar so po chak tak tak mak tak tak siam thia ma ma se athin ne lo so ama thi mo to khian jem thai tar gani bible se angat nun thap thap po in mi sol bible zo man mai ati le ram ki khal le so sel tum ni ei hi a poi mo le am a si ab dum khan som hen bu bu cha e na ba ngai ve lo ti ai chon kan di thara mi de na na la ai de ba kanai kanin zong zong hi pum pue lu chi so le re chu pum pue tang hoi khat ma chok ma pa pum pue thalo lu tu khat ti khat ti ka ti ko ber mai ti ala om lo si pa pum pue thalo lu tu ka tuala khat ti mo a pum pue so lu tu ka ru ka ru ti mo ala om be ai lo tin lung so ra tang ve ala un e so khom lo ho le chu ti ni chu pa thien thu an zia a zia ka nga no oi bai kian Oh, tu bete, sete tal ati fel zoom. No, ti fel padi se isu nanti ne soyele. Soyele ba. Soyele ba. Masih aja dulu som atin terokan atel. Boy ingat kocut yang ni cuma omcat ni. Boy mo takkan ni. Kan ni kan insu at hafek cuma terawan ya. Tak sana ngai lau soi lau ni tuhan. Ma se patien pom kang le tu le patien tu oi tu ang jaza ga inga ya ei suati roksa ei lo mai te pulit nei lo ei lo mai te hi an kin lu tu ma se ka ti ka kin ma se an kin ni lo su ik sik cha ko de de hen le lo su ra kin lung kha kha ka tro su ti fa ya kin bin lo an ni chuan je dum anga kan ti mai hian a ti tu hi pang je ti tal ni ti san chu lo ga ti ti ai na o de mi sự tiếc là tung tắc sự anh ấy là ai anh nung ngay này cái nung tắc cái chuyện nung như thế cái anh ấy là sợ đang làm tiền khi xưa ta là bôi chỉ cho ông chiêm cái thì bọc sa cái lỗ này thôi cái dòng chất lỗ như vậy bọc sa cái mẹ xưa tuy thì mãi là già là cái nung phu làm chất có mùi thế và phi bộ in mãi là tuy là tình yêu cái thì cái kalung hian ang hechat lo da ei lo mai da in lo mai ama chu pathian ma fel tum nam ta na so aman ta lo pathian tu kai kai hian pum pui lam de lo chin lu lam chu pan se eng mo ta kala nia ma kai kai zong zong chin lu pan lai lo pum pui lam pan mai pum pui mi to po chu ek lam ma tro an hiam zo an hiam kha ma se ai e tu min lo te bo lo lo te chat ni so de no koi mo ta kan ni lu se tha de mai ni suwa om na tu chen chen po he lo bien ro bo te te
Asia kalom, Asia kalom, tiga tu di sini eh, antai cecung ni lor. Masa itu tinren eh tiang ati nani di bracket kancik lah. Itu tinren ani cuan eh tiang ni. Tiang lom lom pin masa katian itu. Tiang lom zong eh lom ngam patin nule, awan eh patin muka lom tu buli tersia. Isi nanti cepat nanti dek nanti wira nanti ah nanti dua tahun nanti bulu nanti wira nanti tu tin lom tengah lom cok sih tin. จุดจวนเด็ดเดียวเลยจุดจวนมาชิงจุดมาที่บอลบอลทีมเปลี่ยนปุ๋ยทิ้งลงอัตราส่วนลงสักจ่อจอมเอลงเลยไอ้ยาอาไฟเทอร์มาร์กาบูสันเห็นมันจะเปลี่ยนอ่ะป่วยโมเล่ไอ้ตัวเด็ดเดียวลุงตุ่มเต็มเดียวจวนตกไม่หนึ่งตู้ปุ่มปุ๋ยมาอาชีพตัวตัวละทัดติดเต็มเลย อ่ะปุ่มเพื่อสวนแล้วถูกรู้กันรู้ที่เต็มเลยกันไหนกันยังทรงทรงจุ่มปุ่มปุ๋ยแล้วมันเป็นปั้นสั่นอันนี้อ่ะอ่ะเที่ยงอ่ะหลังปุ่มเที่ยงแล้วว่าหลังปุ่มก็ไอ้นี่ก็ปุ่มปุ๋ยฟักกับปั้นอ่ะก็ปุ่มปุ๋ยมีจวนตัวอินเอ็กซ์แล้วมันเป็นปั้นสั่นตั้งแต่ไอ้ตู้เรือเรือไม่ต้องเตะบอลเขาสิง่ายหรอกไม่เตะบอลรัวตู้ตั้งที่มัวจังยังไงตัวละส่วนแต่เที่ยงขาตัวถ่านแต่รู้รู้แต่เวียนแต่จับปงแต่อ่านแต่อินไงแล้
ai phía là lì xuân rồi là cần phun lên những cái gì à bôi mồ hôi ai tự tìm thấy ai thiên mà chị nào thì thảo như thân khẩn xuân ai thiên rồng rồng ai thiên thì rồng ăn được tiếng nữa tiếng Barmis Bible lang po kaya na alaw niyo azong lo hey Greek direct na tayo niya ini sa lumi alaw Barmis Bible eh tu ang chi reng reng so yet hiyang vek at ina di kini kaya ito si na o taktaka suan lungtong ta chintong ta su ay su tiyang ay lopan ay lomay ay atik tat lo ay tek si ay tiyang lo alang hitam tak om dai bula anem ka chung lang zong tekin na kasoy nga Run there, so I'm not kissing to be a tunnel. Kissing at the Nuna Omsi at the end. Maseran Kissanity 5 year in a low, Halma Ela. Kim Uda is an imitation, so I may take a Timu can name it. Can name that name. So one swell can be rare, Timu Lang Misia, and you are a lay low, Vangare, let's say it all. But here, as you have to go here in Bumtor, we like a Pirani too. Dormaya. Quay mặt tất cả India nào các thành công các sự bất mê à chúng khổ bán khan ê anh thưa tất cả các nhân vật chúng khổ bán khan nụ y bù lâu hát rồi à xóm tệ à chú sở hết thì đồn chắc chú tất cả những lúc nó ếp em chú cố răng ăn ổng lại hắn cầu hắn bàn về tắc ăn bài bù chí lâu hết khăn lâu thể lúc tục kia chìa mà You yes and can not rombo to ten cutting and over by Chiama and no dinner yellow dick. I can't remember to my Bible can look cheap. But always on. I'm taking me. Cutting another look to God. So I look and put a piece in over there. Moxie was not going to hold on to the same thing. Cut young car. Cut on boy boy up. Go and remember can tell me my cat you like on. Tầm đã khán cán lộ nền về này, bài bút cán lộ chỉ lên. Ai tụt tiền đấy là nhà thiêng anh này, thì bà cái tên mình cán lộ thiêng tiếng xe, cái anh dòng dòng chú ý xuân, đại cái là chúa cái này được mình tự sạc cao, xóa lẽ là chú thiền luôn trong chứ, anh ông bị sĩ xuân, không chút đặc cán lộ cái tiếng ngất đi là chuột, cán liêm mày mày đòn là, cán tầm đấy cái tiền lại thảo, cán tiền đấy cái tiền lại thảo, cổ phần là tao lại thì tụt ra cán tiền tiền xuân, khi tiền nó mới cái tiền mày, ông thiêng. In khom sa pe kai khom pe so kan ngai chalu tu in khom lo a chon dik ta su kai da sa de wan ya on the lang ta ha chon an chiang tu ma se no le ten pon nam sil ka sil lo a chon a fa ye pon nam chu ma se a chu wa chok khok nan chuan pon nam fai gong lo suen no su lo a chu wa ting pu chin na chon lo pon nam sil ka ong je nem ne lo kha kai so tong nam chat mei chu ba a sia dum som hien in dum to la apoi mo lai takan tan aje dum kan zo ma kan lai tha a zom tu thin lung thap lang pan sia
ตักตะกาซุนตุนะกะเสยไคออยซองอมอรันทิเซนซุเอโลเตลเอเตลดุลาวินไบเบิลละพะลออะไบติงคิไฟเกียร์เกียร์ทินมาอีลาทินอุดานะเจรมีทิเซนซอมไมเทละทินดุกันกอคบไมอะดิเกมตะเทียนทุนตะปอยมอตะกะนี่ไบเบิลละไอเทียงละเทียงละอมโลติไตลาดอเฮตักเอวันกะเนียกะหมุเจียงเบลุตุอะอมโลซองกันเสยละอะอมซองซองโลซองตุเตนทัดจวนโลเจอิซุระเสย อาเฟียงเทียงจกเอเทียงลงเอลงงับมักมักจะถิ่นลุงวัดตรงละส่วนหลงช่วงสองสองอีส่วนเสยเขาตุ่มอะไรไม่ตัวนั้นส่วนแต่ตัวถ่านแต่เมื่อไรแต่รูปรูปแต่สตอมแต่อาแต่อารมณ์ช่วงกันอีสองช่วงไงจนถึงแต่ก็พอที่อันนี้เอ๊ะจนไม่ดูตกเล็กประเทศทุกที่มีกันลงออกมาหรอกคนตะการถิ่นลุงรำดูเทียมเนี่ยหรอ ตัวเป็นเรื่องดูจีตรงไปแล้วไปหมดตะกันนี่ดูตัวดิบตัดดูผ่าเราเห็นร้องบอกเทปไปที่ป่วยสวยเต็มกันทุกท่านจริงอันเราอุ่นเชื่อมุกมาท้ายเสียการชวนอันเป็กดิกินตัวไปดิกิ้วไม่ชัดชัดมาเสียอันเป็กอะไรอีส่วนนั้นอันเป็กก็ถิ่นลุงเป็กกินป้าถิ่นลุงขัดชัดชวนเราที่อีส่วนให้สีเราตัวมาเสียการสติลที่ส่วนเนี่ย มีเสียงมีเสียงสักการที่ชัดเจนการที่ชัดการการที่นุ่งสกัดเสียชัดสีตรอจู่ตัดสบิรุทักไม่เนี่ยการที่นุ่งสวยจู่ล่าอีส่วนอัพเพอร์มีข้าวไห้ก็ชัดชัดไปนี่ไอเดียเราปกติชัวเทียบอันทุกตะกันต้องเคลื่อนคลิปอาฟันมันโตอีส่วนเลยส่วนเราเวลกันบ่อยคุยโดนชวนเอ้บุตรสัตว์ตกอุตุอันสาวพ่อทำเบลตุกติดกันชวนพอเริ่มมีกันเนี่ยการที่เชื่อมุตุ คงไล่กับกำลังอ่ะอาเลียนรอกันแต่รอกันเวลไล่กับบัวอ่ะน้ากระติบปลาลังตีนร่ำรวยเต้นเส้นเวได้ยังนี่อาชาชาอากุมะกุมจีมีปุยปุ่มปนเนี่ยเราอมงามชัดตันนี่คนไล่กับกำลังไปเหมือนกันในปลาลังตีนอันดักดุกเนี่ยว่าเลยอันเอ็นงานงานอันกันสักสักอ่ะมาเสอันเทียงหินโลอาฝางจู่จู่ตัวลงตัวซ้อจู่ตีก็ฝากเต็มเชื่อเทียงหินซ้อมจวงไง ตักตะกาชวนอันใส่ดอกตะกิละไงเมื่อที่มีตาไม่อมถิ่นลุงละมาถิ่นลุงอมเสียได้หรอกลุงกันหูได้จงกันลงแบบนี้อะไรแดงกันหูตัวลงดัวพออันหมาดีขันไปฆ่าหลังจันเสียอันเดียวขาอันเดียวตักตะกาเสียชัดชัดเลยจะเป็นสุขการสารสมจัตจุกันทิลถัดอสอดเลย อีที่ตัวเราอุติลำก็ใส่ตัวมันเราทิ้งทาเร่เร่มาลมักนะก็ใส่ตัวมันเราปัจเจียนเราไม่ไหนที่ตู้ตักอารมณ์ถึงเลยหลังละมาจนสุดโต่งกลับไปแล้วเบี้ยก็นั่งหลุดจุดตูมันทะเลาะกันตลอดมาเสียอีกสิจะเป้าเด็ดเดรเร่น่าทั้งกายเองทั้งกายเราข้าพเจ้าทวดอภรณ์เราไม่ชิมชีนาทีข้ามวยก็ตีเลยโซลเป็นชัวอีชิมชีอาชงเราไม่รู้ชิมทิวเลยแต่ต้องถึงเรียนเต็มทานไปวารองกันใส่ชวนม่อ การมีภูมิมาขัดใจเรามาปนนะการภูมิน่าชานตัวการใส่เทคโต้อันนี้เดี๋ยวเหมือนหลังล้ำตัวการตีเทียมถึงเทคโต้หลังเราละมั่งกันไว้เลยอ่ะเก๊กกาแฟมันจุมาในเดือนที่กันองบอลถึงครับพอเจอผ่านในตัวนอนฟอนได้เดือนถึงอ่ะง้อยแต่อีขอบคุยกันกลางไงเรากันปั้นเทียมลองจะกันเทียม อุโรมินปัจเจมังไอเดนสมอสตันนิเทนงะอินชุกงะตะคามทมโนคันโอนตุ๊บไปอยู่หลาดผมรักทมโนคันโอนตุ๊บไปผมโนงะตุ๊บอยู่เลยมาเสียทมละวักล้วนมาละโลวะโลวะหักกันเทียมจงสีละตะคามกันฉุดตาผมโนคันกันโอนตุ๊บไปกันทมตะเพียงอัศวนแต่ฉันมีปกติการเราตานะเอวันซีโรยเนียมไปโอนเอกระเทือไอที่มีเทียนไปโอกระเทือ ก็อุ้งอย่างกันโฮเทลอะไรก็เปิดเรามีที่ก็เป็นลูกต่อมีเจ็ดเดียวกันสิตาจำเดียกันได้คำข้าอาวุธครบไม่อะดิฉันมาทานเนี่ยโฮเทลหรือตุ๊กตาขนาดต้องเจอข้าพเจ้าปฏิยาลาอ่ะกูรู้ที่หาวิ่งนานมันสั้นสุดอ่ะแต่กันทุ่นตากันตีเดียวอันนี้ข้าโฮเทลเลยตุ๊กตาข้าเราที่หาลุงอยู่ส่วนนั้นมันปล่อยละช่วงหรอปุ๋ยสัตว์ไม่ต้องมีกบฏเดียวเราหนีเนี่ย ทุ่มเงินสดจากข้าวในเกย์เฮียนเตะไอ้โซลพี่ยังมาใช้เงินทุกการเดียดีเจ้าบอกมีส่วนมีออมเนี่ย
มาเสียบอกว่าที่สมุทรสงครามเนี่ยเป็นโฮเทลกันเลยเดียวแต่รู้นะเอ๊ะเป็นชิ้นแบบสุกกระจายติดตามตัวชุดกันไอ้ส่วนอ่อนเวลาขันกบพนักชวนเอ็มเต้กันเวียงขันมีเอ็มเต้ตัวนั้นคริสต์มาสเราหน่ายก็พักที่อันนู้นอินโดเวลาอันนู้นจังเกียนมีติดตับทีนั่นเองอันมาดีหลายจนเป็นสิโลกันมาเถอะเอ๊ะมาหัวต่อสุดอันที่ถูกตกเชื่อมเกียนยังไง อีสัวอินไอโซลคันเทียมทิมเซจวนเขาพัดเดียบปุ่นอีสัวตัวไงเลยนั่นที่เฟลอีสัวเราเห็นอะไรเฟลฟูเวทเทคเกจเจอร์มาเส้นเฟลนั่นเห็นเอฟเฟลเลอร์เดย์เฟลเลอร์เดย์ปันเข็นไปด่าได้สิละทะลุเลยไม่ไปถึงกันหรือครับอันนี้เดินขับไปเจียงเลยเราการเฟลเทลวันตีเต็มเตียการเฟลสวยเราเจนเราเอ็มมันบายวุ่นเฟลอาศัยสุดตักสเจนด่าเจ้าเนี่ยเราชูเรื่องละมัน ตัดไม่ละสุดท้ายสุดการเสียดังสุดเทคไรเวลาหนุ่มเขาสัปดาห์เดียวมีติดตับชีวนะกำลังมุดตุกข์สอบสุดเจ็บเลยมั่งมุดตัวก็สุดไอโซลันเฟลเดียวให้การเฟลตลอดหนึ่งส่วนไอโซลันเฟลราคาอีส่วนในโลกนี้นั่นเองไหมอีส่วนในโลกนี้อันเฟลเซ็คเลยอันเฟลไม่เห็นทุยตักอันเฟลเทคมาเสียเฟลแล้วสิกลัวกันเลยมุดตู้เต้นเลยมีมินไปเวียงเงี้ยอัดฟูเทียมขาดฟูเวทเทียม มาเสียมุตุในเราวันตรอกันทุกเซลคือปกติมันพาเราไม่ให้ซัวไงคันโอเซลนี่คันนี่ดาตุตักกันเซลนี่ก็ซวยมีเอ็นฟักไม่หนีไม่ต้องไม่เห็นเอ๊ะกูรู้อีทุสอยซัวบักเล่ไม่มาเสียดิบเนี่ยแค่ตันนี่เดียวดีเกออายโซลักขันอีซัวตัวเฟลซ์ละอายโซลักอีซัวอันเฟลมาจุดกาวที่พออีซัวจะเฟลลงตรงระวังอีซัวลงเพื่อเฟลแค่ มีเงินเดือนเชื่อเราแต่ผลอันนี้ขาดงบผมเราเสร็จพวกมันนี่ก็เสร็จพวกเขาจนเริ่มจานลงเสร็จพวกมันเนี่ยเริ่มจานลงนิ้วจนเสร็จเวคัดรู้เลยไหมเฮ้ยก็เสร็จพวกก็เบี้ยกินอะไรแต่พวกกันไงจนจะเสร็จลงเวทีลงมาเสร็จตักซ้ำตักเสร็จลงเขาเริ่มลงตรอกอันนี้เดิมปัจจัยทัวร์นี่ตัวไอ้พวงเสกก็ลูกก็รู้มาเตีย อาซาไม่เคยชัวร์กันรู้ชัวร์ปุ่นทำกระเจี๊ยบตามมาตะกะตรงต่อเลยอ่ะขู่เทียนเนี่ยครับอ่ะอ้ามาหักกันฝ่ายที่กลางไงดิฉันตะกะเสียเจ็ดเอ็มจุ๊กอ๋อคริสเตียนน่ะมันอินทีคริสเตียนเราอันต่ำโดนมาเลยขึ้นปุ่นคริสเตียนที่มาอีละอาเฟียดเอาไม่ยังนู่นเลยป้าเราคริสเตียนระหว่างคริสเตียนน่ะมันอินทีไม่ไหมคริสต้าเราเป็นคริสเตียนเทคเนี่ยสิเราเนี่ยติดตั้งคริสเตียนที่เราชัวร์จะตะกะจูอีสัวซึ่งตัวเต็มหัวชินะต้องกำคันนี่ อันนี้ครับอีสัวเราเป็นคริสเตียนกันตั้งแต่ไหนหลังเรามากันนุ่งจังกัดตัวกันที่คริสเตียนเด็กอันนี้มาเสียฟาริสไซต์เป็นบายกุลเซตันที่เราไม่คิดถึงเลยตุกคิดถึงตุกมาเสียรู้ตัวว่าที่นี่อันนี้อ่ะเราไปจากนี่เราไปภาษาสายทางตรงกับเชียร์เวชุนกันดูเอ็ดมันคืออีสัวให้ไม่หลับคุ้มตัวในเราวะ มึงทุกตะการเช็ดตัวเราจนตู้มาสานเลยเราเนี่ยเราก็เนี่ยรู้ตัวที่ขบขบอาหาวเราชวนอันที่สติขั้นตัวบุ้มทัดเสร็จอันนี้เดิมกันกุลเลกันเที่ยวช้าตัวจนมีช้าบอกให้ติเสร็จเต็มอันนี้ปุ๊บมาเสร็จแล้วอีสัวจนกันชูนถิ่นลุงขัดตัวเอ็มเพลอันเปียกเราไม่เอาอันเป็นติดชูนเที่ยงเราสงสงอันเราเองบุ้ยบุ้ยได้ชูนหาวเรา อันเราเสียพร้อมพร้อมจงอันทัดเราเสียให้ขนาดที่ตักนั่นเองทุกตักดิเทรฮัดชวนเอ้ยสุดดอร์นี่เจ้าเสวยต่อเราหลงเฟลเอ็มเอเชียดุ้งตีดิขจักเอ็มเอ็มอาทิตย์ดิตู้นุ่นก็เลยเสียเราเอเชียตู้นุ่นในเมื่อเสียเราเห็นอาคริเตอร์เฟลเฮ้ยก็ติดชีนะฟิล์มต่างเรื่องชุดเอเชียตู้เสียงขัดตัวจันไม่เทียมตะการจันชวนเอเชียตู้ไอน์อันหินทางเด็ก บายบุญเราจูอาเซียตุปานุนจังคันตีเราเรื่อยๆสดนั่นเองทำยังไงที่ประเทศเพื่อนซึ่งมาเรื่อยๆจูอาเซียตุปานอาจจะตุปายอันปอลเทิดครับคริสเตียนเราส่วนบายบุญเจียมดูติดกับยังคริสเตียนในฝันเรารู้ตัววันนี้แต่คริสเตียนจึงอาริมรูปเราสิ่งที่อุศว์เองเอเราตุเตียนเราเอเราเผาหน้าคานอันที่มัวเซนพาโลกีอันให้เราอันให้จัตตา แล้วในส่วนจุดจบของทัศน์สีอาเวทไหนเมื่อทัศน์เอวันปกติโดยเฉพาะอารมณ์เรื่องอาทิตย์ตัวนั้นสวยงาม
ani mai mai on tak mang o ka tia ka pian na ko ti ta ka ho wa ti tu chu ka tia ka ba ho kha tu pura kha ka bai bol tu kha ni pa ti ra u bol tu pura e u chu mi ku men chu ku fai de hin ta mang ho wo ka ba ti ani an ko khang khang ku fai de lo nei ni lo mai an lo du a so ka wa ti ku fai de ki ve le ngai sang chi ma bai bu ra pom dei lo Bible om lai tak tak pai dia silo Bible pa om lai lo pun fai in ngai sang chiem ma mi lo tset me kita so ani le Bible om lo so un ti pai ni kan ti ve kan ti pai ve ani le long sil de ma len den to ka ti ve tak me ti kha ta chu ke ni mi le men petra ne na so ni kha a chu ke ti jel ta chora ni le kan khone na le kha to nom re re ni rom te korin te galati te ni kan chia te ka ti ve sap me a lom lo lu tu ka ai so kor le le ya sap tong bai bu rom ken lu ta sap tong che ba ron su ya ti en te ma ni ka kat khai ti bak baka bok sai le sai chim sai sun bo ron ru lang bai bu la ti ki pa ti bak bak ba ya a re re a tu lai ni che ni bok sai ta ka ngai lo ku kara po rei tak phi mai la chi chei lo ran nu nu dun tar che che te o man tian ya at ti i ti ti ke ke ni chim lung po ma ta pa thien thu na chu ma kan ngai kha kan zira a min thei mi a ro ni ni an ti ben pa thien tu kan ngai kha ro wa ti lung so le ge kan ngai kha chu min ngai kha chu na min zo lo ni ka ti ya a da e a sa chong chem dong chu e kha min ta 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 ti hệ quả chú xảy ra là chú rộng mấy mẹ mì kì chào cả lắm mà trong tất cả hệ một sao chú cú cả phì tín rây tạc xì mấy là rắn nung nung dừng tật chết chết rất đau mà chú chuẩn thì lưu lòng mẹ khỏi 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 mà đi thì lưu về tôi nghe rồi chú bài bù gần đâu bằng lại tăng lên chú tỏ bà thiên thú ní tình chỗ ní khá cũng cần dựa mà sẽ ít xin tập phong đẹp đẽ hơn lẽ nhiều quá thì lang xuống em lang xuống lang chắc lắm anh biết dấu lâu thì nào à chết anh mày à sốt lâu vóc xa thì sẽ lâu đó ông chuẩn đặc sản nó khỏi bụi à anh hiểu không thì lúng mà xịt ông mày chuẩn thà lâu khỏi bụi chắc cái này tua thà khô anh hiểu không lu lu tua bị xịt cả thì chắc mày chú chuẩn mày thấy tiếng bò bò chim bắp tuwa re kan ti so le kan ti thate la so en dar de la e nga nga thil thale ji ap dum ma bi ti de thap thap pa po a ti lo khan pa khat ma so la re so ni lo ti hai ta mi lo ba ya a po ni ni pon khum kan ti la chi la ni mo ni pon khum thap thap pa thil tha kan ti thei lo an ti a ni ti a kan ti ren kan ti thil tha he a ti tu ni ti tha lo ti khri te to ni a se mo ye an thil tha ti kha an ti lung ti tha se i so na ha wo ngen Aw dia lawang. An tin lu na chat pui lo tian hai chat khat to i so tan na em em. A fi ma em. Ti lo om ta. Ke tiam tu ta ke zin ma kan tong ni su ke chu. Man sa ka to lang ka bai na sa po ka ni ve ko. Ha ti khang la la ka mi ve po hin ta sa an dang te ta. Pa che tu bo lu ti ko pon lai ta sa po lo tu ka ve pha ba ko. Sa khoa em lần ta đã dùng một tình lệnh sẵn về sĩ anh thì lúc mấy điện hỏi cắt anh thích mấy giá đồng hệ quân lực cái hình dòng dòng chú đai cần ra chuộc chị anh em khả khi xe nó khỏi bôi thể chiến thì lúc chết về nó rồi thả ra khỏi bôi chất thì phát hiện thường em khi cần dự lai ạ thiệt nghề nghề tử lần lý sân khó lai dù một mì cái hào vọng lên đây à mình là thiếu thịt thả ngay trái em anh thì luôn thật trong lòng có cái lòng khó bao khó khó biết mình cũng thiệt giá là cái sợi tiền mình tải tiền đi chung lẽ bạc khát chết là rồi lẽ mà bây giờ rất là buồn đi giá sống thì bạc khát lại mình đi khác ờ buồn thì giá sống thì bạc khát tăng lên Sing alin in silin sabun tam tam moro moro ni khata tang khan
ما سيكون هناك من يكون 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 هنا
ma ina kan nei mi alo nei ga na sa nei ga na sa ma sha man ta en ti jai le ta ka ta grep so ka lo cham ta ngai ni ki ta ka kha kan ji hi alo le din ta to ni chu ta ta pa ti to ta kan man mai mo ma ro chu ching alle sa bon tam tak mang ma la ti ve chung chu ching alle sa bon ni ba tu ne ka sil ba to te ba to te ba to te ma se ka se do to ne I khono ga su to lo le I khono da su ga mi mo chuan ga mi mo chuan a lang to ni a lang to ni ching alle sa bon mang lo ta ga a mang ta mang ta mang ma la ti to lo hmm ke ri chuan ka sim me kai chi ra po to chin ma la pa chen thin wa kan lo fai chuan ga phải cho nó phát triển cho cắn cụt tắc cắn thì to nó khai mấy đầu tro cắn thì lúc nào khai tro thì ăn kêu ăn điểm thì cho cắn xuống này nghe thầu bốc em thì cho cắn nó phải rồi em vừa khai tiết thì là ô chính alin insulin xà bông tắm tắc măng mạ là măng mạ khó lộ nó chú cắn mọ chuan a lằng thâu anh a lằng thâu anh a phải tắc a lằng thâu mang mã la tít tro xin to mã la tiền ni xin thì mi poi thì mai la xuống lại mấy tụng cần con hít tro la còn lâu hụt kêu cái xuống lại mấy bốc rên này chú bán tiền ngay tập tập ăn lâu ông lâu về thì nó lại sao bốn chú tập tập ăn chú ba tổ xuống ra cho tăng cai mà xem cái sự bốn mấy ngày ba lại tụi nó ven thuyền cái xuống tổ poi thì nó chú cần chia ra chia ra phần trăm về nó tụ mà xem cái số tổ bội thì nó mình tạo một mà sẽ số lệ từ là ven thuyền, ven thuyền lọ, tăng tài phật lọ, và thiên thủ ăn tốt mày, hết tất cả hiện giờ đây miết trong cam đi ăn phi eo, lấy ung chi rồi số lệ chính nghe cần ung chi phong tỏ, ung chi phong tỏ, khó khăn tận mình, cái thời đại tuổi này, cái thời đại tuổi này đâu có, cái sở sở đâu năng lộ em mà lọ, cái đi sở sở chứ làm trang anh em khó, cái thật sở chứ làm trang ข้างก็จะคุยเกี่ยวกับคนอันที่ทุยเวรสายอันทุยเวรตุกชักอันเฮ้ยอันที่ไม่ละสิไปบ้างอ่ะอู้กันเลยอ่ะปอนสิไปบ้างอัศวิโรเมื่อขัดชุกไอ้ก็ไอ้ก็มาโกนเขาจะตัดอีมูเวงายอีกแบบเตะเร็วมาดิเขียนใจร่างร่างกับหัวแม่ตั้งตัวตีเชน่าอีเหตุย้อนจนย้ายกับเรากันเลยมีที่ทุยกันเลยตัดเสียตีอันฉันเวลาส่วนละส่วนมองวัดที่ไม่เข็งกันในตาสิไปเจอขัดยังขัดอันต่ำตัวโกลิตาให้เกิดชักต่างการเฟลเวทีที่ส่วนดีก็มาเสียอิสุอาบัติเหตุส่วนตัวมาเฟลตักแรงเดียดีอารมณ์โลปะขัดเตมะอารมณ์โลติดจับเลยก็ไอ้ตัวไอ้ตัวที่ระบายบุญลงเย็นเสริมกันลงตุ้งเดียดจับเสียงต้นต้นไม่ละปุ่นปิดตาปุ่นบายบุญลงกันเอางามันนิดสุดกันเทลวันกันเทเวไงกันเทียกันเทลวันตีกันเทเวไงอันเทียที่จากกันเทลวันตีกันเทเวไทยกันเทเวเกนี้ตีไทยอังซีสุอิสวนในเราแต่พนันโลกตีไทยทุกมุตุมาเซอิสวนส่วนกันทิพย์ตีลำเงินกันทิมลงทิมลงอิเชตอัจฉริยะในน้องพลอตเองอัจฉริยะในน้องตักโลสายชุดจับมาเซจิมล้วงลูกไทยมาเซสักเคียดจังอาจารย์จะพูดเจ้าเราตัวเราจะเตรียมเด็กเล็กจะกันลงอาสาทับเราจัดเลยเอ้ยอ่ะมันรู้สึกเฉยๆเราไม่จัดไม่ที่อเมริกันจิตตักมังเกรฟตักกับฟุ้งเสียเองที่เช่นเล็ดตากระตาเกรฟสกัดลงจังตาในจริงอะไรเงินสิ่งสาวบนตั้งตักมังหมาละเองสุดมังเราแม่สุดมังจริงต่อที่คนอบนะทุกคนมีว่าอาฟายตาที่ในอารมณ์ทองทุกวันกระชับไล่เหมือนคนส่วนแหล่ไม่ถูกกระโกนแต่กระชับประเทศส่วนนอกที่จะประเทศส่วนนี้เองที่จะใช้ดนตรีอุตันล่างในสกุลเราเลยฮัทสมัยตัวเจ้าตัวอุตันล่างในสกุลเราสอนลงเลยแม่สอนลงเลยแม่อันนี้แบบที่กระสอบที่เรามีประกันส่วนอมไม่ไม่อมตุ๊กสอนแบบนี้ภาษาอมตุ๊กเทเราก็ชักเสียงมีมินเล่ยก็ไม่ก็เรียนที่รุ่งมีเสียงอันนี้เลยเอออาชุดเทไม่ไม่เราอาว่ากับว่ากันเองตัวเราตัวเราไม่ตัวมันนะที่สามเราตัวเราที่สามมันตั้งเสียงที่ว่าอมตุ๊กสอนอมตุ๊กเทเราก็เสียงของไม่ได้
ไอ้ตัวโบกติเอ็มไอ้ที่ดิกตักมังเงินเรียกตักกับคุณเสียเอ็มที่เจนเลตัดตักขันนี่ทายสวกเรื่องอะไรอารมณ์บุญสวงเราอดวกเบียดเขาลุตุมาเสียอัตตักมันที่ฟิล์มคุณตัวจะเอาตั้งกายอันยังขาอัตตักมันที่ปลาโฟมันเกิดจุกติจิระอันเลยมีอมโลเซดอร์ปันฟิล์มคุณไงนะอันยังขากันเลยดูจุกันเลยจุกจุกอัตตักันนี่เนี่ยเราที่เอ็นเป็นพวงไงหรอตูน่าชวนฟิล์มคุณน่าเร่งแต่ยังทำตักตักตักอันเลยมาอมบางตัวกันฟิล์มคุณสอง ทำนักการเมืองเราทำนั่นเลยไม่รักก็เสียคันอาเทียนป้านุทีเนี่ยกลัวกับเสียงคันเรามีอาป้าทีเนี่ยเทียนป้าเสียงนาทีจุดสุดเสียวอันนี้ตลอดป้าละที่ไหนวะมีทำนักการเราทัดทัดสักเดียวเนี่ยทัดละพูดเลยทำนั่นเลยบ้านไหนอันนี้ข่าวเลยกันปัดจับปัดเทียนหัวเราเนี่ย แต่เพื่อนหัวเราเนี่ยเป็นเพื่อนเราเท่กับเราเนี่ยสุดแล้วอีนั่งเราเอ็นเราเราจะเริ่มมีอาบุษสองปฐุมจังสมุทรปฐุมค่ะข้าต่างคันจะเริ่มมีอาเฮียนแต่อ๋อประเทศนั้นจะเริ่มมีการตั้งคันเป็นเด็กตะกบวนอยู่กันเรื่องของตัวเนี่ยบุษสองปฐุมจังสมุทรปฐุมเอธิโอเปียที่ห่างอาบุญอาทิตย์ต่างละมิน เกย์เกย์อินอาเซียถูกเทียนนี่จุดเทียนนี่ชวนนังนี่ทิ้งชวนที่จิ้งจุ่ยที่ชาอินดิเทียนจูค่ะทิ้งชาอินดิเทียนชวนเทียนนี่โอ้ยเจ้าเนี่ยเสียโอ้ยเราเสียโอ้ยเราเสียเด็ดเด็ดทิ้งชาขันติเวทีที่ใบบุปปมจะต้องกำเนิดปมโลกจะต้องกำเนิดปมจะต้องปมจะมอ่ะเดี๋ยวใบบุจะทิ้งชาขันติเลยเทียนนี่ เอธิโอเปียมีห่างมีอาวุธต่างๆแล้วมีเกย์เตนเซียถูกเทมีทุกอย่างตอนนั้นเทมีชวนที่ทำนักติเวตอนนี้มีเกย์ส่งเกย์ไม่ได้เอธิโอเปียมีขีดอัพเยอะนะบางก็ห่างเลยอัพเยอะไปอัพเยอะมันห่างได้ก่อนก็เสียงว่าไม่ได้ห่างทุนเนี่ยเปลี่ยนผ่านสายสวนทุนกันเปลี่ยนเราสวนสายกันเปลี่ยนทิ้งที่สวนกันเปลี่ยนก็จะเราเนี่ยสวนสายกันเปลี่ยนเพราะเราหน้าที่สวนเราไปก็จะจัดอันนี้ครับ แต่ยี่หัวงูกันเนี่ยหัวงูตูริ่งกับเพียงเราหัวงูมีสายกับเพียงมันไปได้ทั้งสายเราก็เนี่ยต้องเพียงหัวเราก็ได้ติดได้แล้วเพราะเป็นโอ้ตูกันในเคสเขาฟังคือเทเนียร์ไปได้กันในตะขาจอกันเปลี่ยนตัวนี้เพราะเราหน้าที่สวนละป่าแต่ตะชวนสวนกับเพียงตัวนั้นอาเทียนเยอะหรอทุกวันนี้ใบบุญจดเอธิโอเปียมีห่าง อาวุธดังนั้นเก่งเตือนเสียทุกเดือนทุกเดือนก็รันเทย์ดิฉันนี่มีส่วนต้องเป็นสุขานะตัวเนี่ยเกี่ยวเตือนไม่ยากันติดเทย์คุ้มเงาใส่กันติดเลยทุกเดือนกันติดเทย์กันติดเราเมื่อกันติดเทย์เฮ้ยมากระชั้นสุดที่คันไอ้ส่วนที่เสร็จกันเนี่ยกระชั้นเชื่อมจับกันข้าป้าข้าที่อาวุธดังนั้นเบียดยามอดังโดยมังงี้ พอเวลาเขาฟังจีนก็ตื่นเต้นนะตั้งมาเสียอาบุญเขามีตาหน้าหลาคือตาสุดเย่กัดเสียลำโดยตั้งแต่มันต้องตั้งมันอันตรงเอาตาไอ้ที่เวียดจะมีหางันอยากเห็นมันเนี่ยเราเนี่ยมาเราจะไปเอ็มจูหุ่นนั้นเรามามันจีตาที่เข่งขันอดัมโตเนี่ยเราเนี่ยช่วยอะไรเสียเราสอบอาจจะท้าเสียจัดตัวอ่ะปอนลำโง่โตมาเสียก็เสียไม่เห็น มีงงนู่นนู่นก็ยังในเราเพื่อเส้นตีเราเรียนเก่งตกเลยอ่ะพอเรามาอาบุญข้างงูโตมาเสียอาชีพขัดลมทางจีนั่นเองกันนั่นด่านนี้ชัดจ้างในเวทโรเขเวลามาเสียกันชุ่มลึกกับอารมณ์ทับเปลี่ยนที่เฟเทียมติดขันใบคุณให้เก่งแค่กระรอนลาตินหมอกกระตีตุกบอกเอชอบพี่อามีหามอาบุญในตุกตังลามินเกย์เตนเสียทุกเทนี้ ไม่ก็ละขั้นขั้นตุ้มเนี่ยเราอาถรรพ์ตัวตั้งตัวหันต่อมีส่วนดีกันตุ้มเราเขาหลงนาดินสวนละไปกันอีกครับนั่นเสียไม่เห็นผู้บังส่วนเลยไม่พักขึ้นกันเลยไปกันอีกหลายครั้งหัวงูตามมีไปคนหลงหัวงูมีไปต่อกันอยู่เดียวก็เปลี่ยนเวลาสายหลงกันเราไปได้ทีละเขาเวลาตู้มันออกทีละองค์เดียวไปกันอีกหลายครั้งก็สวนหลงนาเขาหลงปุ๋ยที่เขาสวนเจ้าหลงปีกันละคริสเตียนสุดที่นั่นดิกเราเดินไปหมดตะกันอีก
kiwa Ethiopia mi ha mi apuna ki dang lam dinga ke te na sia thuk thai ba khami athuk ti ta kha I tong nang bai bu ka en china gri kan direct na pan mis bai bu kha ka en alo ti ba ke te in asia a tha ke un a tiara sen ke una thil chan da ti ba don ne mi the kha kha ei ke te sa ti a de lo khian asa se po ting chua ei thin na te ki inu ve thin mo ti bia A sẽ không có tất cả, chỉ cho anh ấy để anh ấy nạp lao viên, để ông bà chúng tôi kia, ắt sắc nó tụi con đi kia, em nói cái kia để cái cái sao trong bài một số làm lạc căn tụi con, ai tụi chú khai đồ đồ rồi, à mà ai liền liền cái khí ta khai thế mà sẽ, à chỉ là xem nó tụi nó thả tâm thế rồi, à mang thế nữa rồi, cứ tổ mình hiện nay tụi phim đẹp tới dưỡng thiền bên vạn sáng tới coi dưỡng thiền thế mà sẽ, à chỉ lúc biển cái này tụi nó chỉ đang làm thế rồi, à thuộc thế mình thì mình rồi mình lại mình sạc à. Tong da asat atial atidang lam thein ni amo itu tu atak lo van lo ama puro ai ye po ase ki ta han ram da ya ai mien ne me chi chua se thien atang tu chu ti ko pa kein te chak ni lai khat atial athen thei ye lo thien bi sin an til ti thei ban lian tak la nei mai la kan sia ta ki to kan ti thien lin thei lo mai ni khat ta ton khat ke chu pa thien kho ai na chau lo ni chu Ethiopia, we have a champion after the people. Pan and Tang Low, and no farm baby. Do not have Kandu Tang Low Museum or Kandu Lift. And we'll put on Tang Low in ya. Even you say when the high taka is a tournament, you said, Kandu Way, what? Do not I try on to get here, Katang a sort of over me. And him come. Kandu Tang Low Way. Mấy anh ai bỏ xa cái điện thì nó thằng cái bạn nào mà sẽ tìm đúng chiếm dính thì thằng mày là cái chiếm dính tu đầu như bài tu đầu em mà cái thầy đầu cái tiền hiền bỏ cho cái phu ra bỏ bỏ cái phu ra lấy bỏ cái đẹp ta còn bỏ cái dính là khác tiền đấy này mà bắt hiền mà cái phải là tắc dầu rồi bắt hiền bắt hiền tiền thì hàng ngầu cũng là tiền được chứ ngầu cũng là tiền ngầu cũng là kế tế con a kia là sinh dưỡng rất phù nặng ứng trả về đó nha một tiếng bây giờ về bây giờ vô cái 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 trả về tuấn này thì a kia thì chi em cái trả sôi lâu chân lâu đó cái trả sôi tâm trạng cho khi tiền lâu thì phần ăn kinh trả hết lâu cả lâu sôi hey cái chữ ăn đồng kinh thui về nó tục kề hey thì vậy mày là vai nó bị thui cả cái lên rồi à cũng để li tới số bồi thun lại kèm tổ mày là A vai mi giờ hết chụp quân cảnh vật về thêm lâu à khi đầu xuân vai được tập ba ngày số ăn đâu từng một ăn đâu thằng một anh ấy không về quân thực tập này có là bao nhiêu thấu thấu anh về thôi ý số phải khát mình làm về trong là ý số là đầu tiên à thật chết thì lấy đàn à anh xem mà sẽ tu mà thiếu thật gì đấy anh tiếp đi và thiếu thật cảnh thì là anh ấy anh bị tên lên cảnh thì là thêm lâu à tập tạ sư sẽ biết được con sư dụng cho cán kỳ thật tầm tốt là vui là cán nào đây rồi à đúng thật quan là cái chuyện này thì khám vừa khát tiếng chồ ăn u ô